আমার বাংলাদেশর বেইবুনি, স্পেশালি যেতা বেইবুনি, সমাজর নিমিত্তে যে গিরকগই জীবনহান যতদিন আমি দিয়াছিলাং, তা মণিপুরী সমাজে বুলে মরিক বুলেসে, মোর বেয়কগ রঞ্জন সিংহ। গিরক জীবিত থাক, চিরশান্তি পাক, প্রভুর মানে সেবা পাকা। এহান আমি দৌরাং আশীর্বাদ মাগিয়ার এবং বিষ্ণুপ্রিয়া মণিপুরী সমাজ তথা তোর ডাকি সমাজ সেবারে বহুত কম দেসে মোর বেয়ক। মি খুলিয়া মাতে নারেসু কোনো দিন আহান। ফেসবুকর মাধ্যমে বা অনেক সময় তো আমি টোটোরিয়ার, কিন্তু গিরকর যেহান দায়িত্ববোধহান সমাজর প্রতি, ঔহান দিয়া নিয়াম পারা আমি নিংসিংয়ার। গিরকর যেতা কর্ম করে গেছিলে, এতা কোনোদিন না পাহুরতাঙাই মোর বেয়ক। এহান এক বাক্যে সম্পূর্ণ ভারতবর্ষর আমার বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া যে মানে গর্ববোধ করিয়া নিজরে নিজে আমি মণিপুরী বুলিয়া এতাই উপলব্ধি করে পারিয়ার। হাবিয়ে মিলিয়া মোর বেয়করাং কোনো নমুনার দেবতা না করে মোর বেইবুনি। বাংলাদেশর যেতা বেইবুনি আসো, হাবিয়ে মিলিয়া মোর বেয়কর অন্তিম যাত্রাহান গিরক শান্তি পাকা, সমাজর কা বহুত চিন্তা করেসে। তার মনোবাঞ্ছনা পূর্ণ করে। হাবিকে চরণ খোয়াতে হমা দৌরি, হমা দিয়ার। এবং গিরক বারোই সমাজর আজিকাদের মনে করে পারিয়ার যে গিরিগিথানিয়ে সৈনে ভিডিওহানি দেহিয়া অনুধাবন করে পারলাং আজিকার বিষয়ে আমি ভিডিওগ হংকরানি চেয়ারগা। আমি বাংলাদেশর ফটোগ্রাফার তথা সমাজসেবী রঞ্জন সিংহর বিষয়ে মি যেহানি অনুমান করে পারেসু, ঔহানি তসগর মুঙে তুলিয়া ধরানির চেষ্টা করতৌ। খানি সময় করিয়া ভিডিওগ চা দিবাং। মি সুনীল কুমার সিংহই হাব্বিরে কলামন্দির ডিজিটাল আর্কাইভে স্বাগত জানাউরি। কোনো মানু আগর বিষয়ে আমি হারপানির ইচ্ছা করিয়ারতা মানুগ খানি বহুরূপী ধরনর, কুম্বাকা কি রূপহান ধরের ঔহান মাতানি চিল। সময় আহানাত তা সোশ্যাল মিডিয়াত বহুত চর্চিত আছিল। তার এলো মানুয়ে লাহুল গটুল করেছিলা। উপিথে মানুগ রঞ্জন বুলি আমি চিনলাংতা। পিছেদি হার কোনোগই তারে বেশে পইয়া খারাপ পেইতারা, বারো উতার হাদিত কোনোগই তারে ঠিকউ পেইতারা। কিন্তু তা দৌ অইয়া গেলগাতা, মি তারে হবা করে চিনে নোয়ারেসু। দৌ অইয়া যানির পিছেও একই অবস্থা, আকতাই দৌ অইল বুলিয়া হারৌ অইলা, আর আকতাই দৌ অইল বুলিয়া আজি পেয়াও দুঃখ করতারা। ঔহান মানুর জীবনর ঔনাহান। কোনোগর প্রতি দুঃখ অইলে খারাপ পেইতাই, কোনোগই বারো খানি হবাহান দেখলে হারৌ অইতাই। এবাকা সোশ্যাল মিডিয়াহান, বিশেষ করে ফেসবুক এহান সমাজহানর মেংসেলান অসে। হবা শক্তি, হারৌ দুঃখ, কোনোগর কৃতিত্ব, কোনোগর বিফলতা, বিশেষ করে জরমর দিন, লহঙর কতি বছর অইলতা, হাব্বি এ ফেসবুক এহানাত দেহিয়ার। রঞ্জন বেশে পইয়া নোয়ারাইয়া হাসপাতালে ভর্তি অইলগা, পিছে জবর অইয়া আইসিইউত অক্সিজেন দিয়া থইলা। উতা হাবি আমি সময়ে সময়ে পোস্টে দেহিয়ার। আমি সাধারণ মানু কিহানও করতাম, ভগবানরাং প্রার্থনা করানি ছাড়া আমার কোনো উপায় নেই। কিন্তু মাতিয়ার উহান নাই, মরে কুরাগরে কুঙ্গইও আটকিয়া থনি নোয়ারতাই। উহাল্ল তাও কোনো দুরারোগ্য নোয়ারাইয়া অকালে মরিয়া গেলগা। পরিস্থিতি উহান দেহিয়া সাময়িক হাবিও দুঃখ পেইলাং, কিন্তু আমি টেইপাং মানু নাই, কতদিন পিছে হাবিতা পাহুরে যিতাঙাইগা, অতীতর পাতাত হাবিতা মানুয়ে যিতইগা। আপনারা যে যেখান থেকে লাইভটি দেখতেছেন, সবাই শেয়ারের মাধ্যমে জানিয়ে দেবেন, রঞ্জন দা আমাদের মাঝে আর নেই। মেনে নেওয়ার মতো না। এত অল্প বয়সে যে উনি চলে যাবেন। যেখান থেকে লাইভটি দেখতেছেন সবাই শেয়ার করে দেবেন। যে যেখান থেকে লাইভটি দেখতেছেন সবাই শেয়ার করে দেবেন। দেখার সুযোগ করে দিয়ে। যে যেখান থেকে লাইভটি দেখতেছেন সবাই শেয়ার করে দেবেন। রঞ্জন আমাদের মাঝে আর নেই। এটা মেনে নেওয়ার মতো না। এমন ব্যক্তি যখন চলে যাবে। সবাইকে দেখার সুযোগ করে দেবেন। সৃষ্টিকর্তা যেন ভালো বিশ্বাস করার মতো না। ভাই, দয়া করে আপনারা 100 টাকা ভাগ করে দেন। গোপীর ভাবে রাসমণ্ডলে দেব পঞ্চাননে, যুগল রূপহান দর্শন পেইল, যুগল রূপহান দর্শন পেইল মধুর বৃন্দাবনে, বৃন্দাবনে জাগা রে মন। অমূল্য রতন বৃন্দাবনে জাগা রে মন। ইমার গর্ভে থাইতে তি যেহান আশা করলে, ইমার গর্ভে থাইতে তি যেহান আশা করলে, মায়ার সংসার জালে পড়িয়া, মায়ার সংসার জালে পড়িয়া, আশা কুহান পাহুরিলে, বৃন্দাবনে জাগা রে মন। পেইতে অমূল্য রতন বৃন্দাবনে জাগা রে। বৃন্দাবনে। বৃন্দাবনে, বৃন্দাবনে, বৃন্দাবনে যাগা রে মন, বৃন্দাবনে যাগা রে মন, বৃন্দাবনে যাগা রে মন, বৃন্দাবনে যাগা রে। এপেই মি রঞ্জনর বিষয়ে এহানেই মাতানি মনাউরি। মি দিয়াক্রুম তার পোস্টে কমেন্ট করলে তা নিয়াম মার্জিত ইয়া উত্তর দেছিল। উতা মি হবা পাসিলু। আরাক আহানলো মি তারে ঠিক পানির কারণহান অসিলতাই তা হবা শাক্তি হাবির লগে মিলানি মনাসিল। সমাজসেবাত জড়িত আসে উহান মি পিছে পিছে হারপাসিলু। যেবাকা দশগই তানুর থতাত্ত তারে সলকরলা, এমনকি তা দৌ অনির পিছে তার সাধ্য কীর্তনে দশ গিরিগিথানি মিলিয়া তার নাঙে নাংকরা ইসালপা ডাকুলালো পালা কীর্তন আহান কাত করলা। যেহান আমি খুব কমেই দেহিয়ার, উহানও তার গুণ উহানর কৃতিত্ব বহন করে। রঞ্জনরেলো মোর অন্তিম আলোচনা বিষয়হান অইলতাই তার পেশা বা নেশাহান, তার অপূর্ব ফটোগ্রাফির দক্ষতা তথা সৃজনশীলতা উহান দেহিয়া মি নিয়াম আপ্লুত অসু। কিয়া বুললে মিও চিত্রশিল্পী আগ অনার লগে হবা ফটোগ্রাফার আগ বুলিয়া মোরে জ্ঞান করুরি। কিন্তু তার ফটোগ্রাফি দেহিয়া তারাংতো মোর বহুততা হিকানিত আসে বুলিয়া মি নিংকরুরি। এহান উত্তমে কথাহান যে ছবিয়ে লেখাত্তও ডাঙর কাম করে। কিয়া বুললে ছবিহান অইলগাতাই বাস্তব চিত্রগ, যেহানে শিক্ষিত বারো অশিক্ষিতর মাঝে কোনো ভেদাভেদ না করে। তা সাধারণ ইয়া গাঙর মানু হাদিতও আসে, বারো হাদিত শহরীগ ইয়া মিছিল আন্দোলনও যোগদান করেসেগা। উহানর গজে তা আমার সমাজহানরে বানা পাসিল, উহান তার বিভিন্ন কার্যকলাপে কিছু কিছু লেখার পোস্টে ফুটিয়া উঠেসে। তার পুরা ফেসবুক পোস্ট উহানাত্ত যেহান পারিল খানিমানি আহান দশ গিরিগিথানি জ্ঞাতার্থে তুলিয়া ধরলু। দর্শক শ্রোতায় সৈনিকহানি উপলব্ধি করতাঙাই। এপেইতা এহানি করেসে ইন্ডিয়া বাংলার সিংলুপর বেইবুনি মহারাসলীলা 2020। গুলেয়া হাওর সার্বজনীন দুর্গাপূজা উদযাপন পরিষদ 2024। হবা ফটোগ্রাফার আগর এহানো হবা নমুনাহান বুলিয়া মি নিংকরুরি। এপেই পোস্ট এহানাত রঞ্জনে আনি করেছে, বাংলাদেশে সনাতনীর পাশাপাশি বাংলাদেশ মাতৃত আসি বিষ্ণুপ্রিয়া মণিপুরী এতার তা কোনো প্রকার সমস্যা এলে ইন্ডিয়া মাটিত থানার কোনো ব্যবস্থা আছে তা না, অতিথি মনে করিয়া কতদিন পরে বুলিয়া ডট ডট দেছে। মাততে গেলেগা রঞ্জন ফটোগ্রাফির বিদ্যাহান অপূর্ব। বাংলাদেশে বিষ্ণুপ্রিয়া মণিপুরী সমাজে মরানির সংখ্যা বাড়ে যিতারাগা, জরম অনার সংখ্যা কমে যিতারাগা, লাভ কারতা? এহান উতা প্রশ্নবোধক চিহ্ন আহান হাবির কা থদেসে তা। এ ফটো এহানাত নাংকরা ডাকুলা রামকৃষ্ণ শর্মার ছবিহান দিয়া তা গিরকরে থাকাত জানার চেষ্টাহান করেছে। এ ক্যাপশন এহান পাকরলে আহানি আহানৌ আহের। ভানুগাছ পরগনাত পানি কমলে বাগিয়, হুরকাং মাছ ধরাত আহিমতা। এসাদে হাদে তার মানে ব্যঙ্গাত্মক কথা উতাও আমারে বহুত হারৌ করে। এ পোস্ট এহানো ইলিশার পোস্ট, ইলিশা মাছর পোস্ট এহানো আমারে নিয়াম আমোদ দেছে। এহানাত তা ইকরেছে তা ইন্ডিয়ার মানুর কারণে আমি ইলিশার জন্মস্থানে থায়াও ইলিশা মাছর চিলাহানো খানি নোয়ারিয়ার বা শান্তিতে খা নোয়ারিয়ার। কিয়া বুললে তে বৈষম্যহীন অসাম্প্রদায়িক বাংলাদেশ চাই। All eyes on Bangladeshi. হবা ফটোগ্রাফি এহানো হবা, এহানো হবা নমুনাহান। ইন্ডিয়াত্ত বাংলাদেশে নিঙল লহং দে অযথা তার বেড়ার কাপা নাহিও। করে লহং করে বাংলাদেশে সংসার করে। বাংলাদেশে বর্তমান অবস্থা হবা নেই, বিশেষ করে আমার সমাজর বেয়াপা নিঙল পথে ঘাটে চলতে পুঁথিপালি সচেতনভাবে পিদিয়া চলে দিক। ইন্ডিয়ার আমার বেইবুনি আমার কাজ জবরে চিন্তা করতারা, আমার এপারে ভগবানর কৃপায় পাকা পর্যন্ত আমার তার মাঝে হবা নেপু না পাসি। তবু হুদ্দা আমার কা বর মাগে দে প্রভুরাং। অনেক জায়গায় অনেক কিছু বাগানি অকরলা। গাঙর শহরে হাবিয়ান সাবধানে থাইও, টু শব্দ না করিও। এই মুহূর্তে সরকার নেই, দেশহান এবাকা চারিগদে লুটপাট চলেছে। হাবিরাদি থাইয়া উতা সময়ে সময়ে একাকিত্ব বোধ করেছে। শেখ হাসিনা পদত্যাগ করিয়া বিদেশে গেলিগা। আমি এবাকা কোন পর্যায়ে যারগা ঠিক নেই। এ ফটোহান এর মাধ্যমে তা বেশি ফাগিয়াহান করেছে এহান। খেতিয়ান হবা আছে, হাবিয়ান আছে, হাবির আশীর্বাদ চাউরি। রঞ্জনর টেকনিক্যাল জ্ঞান কতান আছে, ঔহান মাতে নুয়ারিয়ার, কিন্তু পিছে ভিডিও কিমে লাগিল জানিবাং। মানুগো দুয়া গেলেগাও তার হবা কর্মহানতে খানি মানি এহান থা যারগা, যেহানে নাকি পরবর্তী প্রজন্মরে উৎসাহ উদ্দীপনা দিয়া মুঙেদে আগুইতে সাহায্য করে। রঞ্জনর এ কর্ম এতাই কতিহান সমাজর প্রেরণা যোগার উহান সময়ে মাততই। লমইতেগা মিউ তার প্রতি এহানি মাতানি মনাউরি। তি যেপেইতে আসত, উপেইতে হারৌ পিয় মইয়া প্রভুর সেবা করিয়া থাকগা। জয় বিষ্ণু, জয় বিষ্ণু। এহান ইলগাতাই আজিকার ভিডিওগো। কিমে লাগিল জানিবাং, ঠিক পেইলে লাইক করিয়া কমেন্ট আহান দিবাং। আর তা নুয়া মানু অইলে সাবস্ক্রাইব করতে না পাহুরবাং। পরবর্তী আরাক ভিডিও আগত সৈনি দেহা অইতই। হাবির প্রতি বানা নুংশি, বারো ডাঙরর প্রতি হমা থাই। হানতে উগত আমি এপেই পুলদেসি হাবিহান যেতা রঞ্জন গিরকরকা দৌ অইল, আজি শ্রাদ্ধহান তার, হানতে উহানরকা আমি হাবিহান পুলদেসি হাবি পরগনাত্ত বাংলাদেশ মণিপুরী যেতা আসি, বিশগাঁও, পাউরা তথা সিলেট, মাছিমপুর, আস্তা ভানুগাছ পরগনাগো লই আগর হাবি মানু পুলদেসি এপেই, হানতে গিরক এগরকা হাবিহানও তার আত্মাগর শান্তিহান কামনা করানি, উহানে আমি প্রথম ইয়ে করুরি, হানতে আর আমি, হ্যাঁ, উহানরকা বুললে আমি আসলে এ পালাহান ইয়ে করেসি গতে, বিশেষ করে রতন, মৃণাল এবং রমল, তানুর উৎসাহ এবং তানুর উদ্যোগেই অসে হান। তানু মোরে কল দিলা বাগিলা, এবং আমিও যতটুক পাইরার সহযোগিতা করতাঙাই মাতলাং, আমিও থাইলাং। হানতে উহানরকা বুললে তানু যে সমাজর পালাহান মাতিয়া যে দিলা, ইন্ডিয়াত্ত করি ইশালপা ডাকুলা আইনিয়া সমাজর পালাহান আজি দিতাঙাই। এহানরকা বুলে আমি তানুরে আলাদাভাবে মোর বিশগাঁওর পক্ষত্ত আমি ধন্যবাদ জানাউরি। এবং এপেই পুলদেসি যেতা শ্রাদ্ধত এবং এপেই প্রত্যক্ষভাবে যেতা আসো এবং পরোক্ষভাবে যেতা বাইরে চারাই হাবিরেও মি হমা কাতকরুরি এবং এ রঞ্জন গিরক এগরকা হাবিয়ানে আশীর্বাদ করে দিও, তা যেন পরলোকে হবা অয়া থার, উহানেই মি কামনা করুরি। আসলে মাতানিতা কিতাও নেই, আমারতা মনে কষ্ট অনেক, রঞ্জন এগরে হারিলাং এহান আমারতা খুব কষ্ট লাগে। হানতে এবাকা আমি মাতানিতা কিতাও মোর ভাষা না পাউরি বাকি বিচারিয়া। তবে আমি সমাজে শৌ আগ হারাইলাং, দুষে গুণেই মানুষ। কিন্তু তারপরেও তার যে আজিকার উপস্থিতি মাতেদের যে শৌ এগো কি জাদা আছিলাম। ধন্যবাদ। এবাকা রতনে। বিএমসিসির মাধ্যমে হাবিরে থাকাত জানাউরি। তো আজিকার এরে সামাজিক পালার উদ্যোগে আর আমি নিয়াছিগা আগই না আগই তেনে না লাগতই নাই। তো আমার খুলাবে উনি মৃণাল বারো নির্মলর অক্লান্ত পরিশ্রম দাদা। তানুর পরিশ্রম এহান সার্থক অইল, ইন্ডিয়াত্ত বার্তন দেনা পেয়া, আর সামাজিকভাবে কালেকশন আহান করানি পেয়া, সমাজর সর্বস্তরর মানু, আমার সমাজসেবারী যেতা আছি, হাব্বিয়ে সহযোগিতা করলা, বিভিন্ন শাখা সংগঠনেত্ত ধরিয়া। রঞ্জনর কামাতে কুনোগো না নামাতেছি, আকতার সমাজর সচেতন মানু যেতা আছি, উতাই আমারে যাচিয়া ইয়া মাত্তারাগা, আমারও খানি তোমার লগে থইও মাতিয়া, 500, 1000, 2000, যেগই যেসাদে পারতারা ওসাদে রঞ্জনর কামাতে ইয়া করতারাগা। তো উদ্যোগহান আমি নিয়াছিগা ঠিক আছে, কিন্তু সমাজে রঞ্জন যে কতটুক মানে গ্রহণযোগ্যতা আছিল, রঞ্জনরে যে কতিহান মায়া করলা, উ জিনিসহান আজিকার কর্মহান আমি আয়োজন করেছি এরে উদ্যোক্তা তারাং হবাইয়া প্রকাশ পেইল আর কি। আমি এহানরকা রঞ্জনর আত্মার শান্তি কামনা করিয়া সমাজর মানুয়ে রঞ্জনরে খানিপারা মনে থজানাকা হাবিয়ে রঞ্জনরে এসাদে মায়া করানিকা আমি আসলে কৃতজ্ঞ হাবি সমাজ মানু আছিল হারপা করলাম। ধন্যবাদ। বিএমসিসি টিভি, এবার মৃণালে খানি কথা। আসলে মি কিতা মাততু, মোর যেটা বিভিন্ন দিহান মাতলা, রঞ্জন, তা ব্যক্তি রঞ্জন নাগই, তা সমাজর কাজে যেভাবে নিজর মানে কাজকর্ম করিয়া যে তা হাবিরাং যে গ্রহণযোগ্যতা করিয়া গেছেগা, উহানর প্রতিফলন আজি আমি পেয়ার। তার দৌ অনার পরে তার যে শ্রাদ্ধ পেয়া যে তার যে মানুর যে তার প্রতি যে স্নেহ, ভালোবাসা এবং এসাদে আমি ঝাঁপিয়া পড়েছি। আমি আজিকার পালাহান করতে গিয়া আমি হারপেইলাং যে আসলে তারে কতিয়া বানাপিতারা সমাজর মানু। সমাজর কাম করেছে বিধায় আজি সমাজর মানু তারে, তার কাজে হাবিয়ে কাদতারা এবং হাবিয়ে মনে করতারা রঞ্জন আগো আরাক সমাজে পেইতাঙাই কি না পেইতাঙাই। তো হাবিরাং মি মাতুরি যে রঞ্জনরে হাবিয়ে আশীর্বাদ করিও এবং রঞ্জন যাতে পরপারে যাতে হবা ইয়া ইয়ে করানি। আর আজিকার সামাজিক পালাহান আমি যেহান করিয়ার হাবির অংশগ্রহণে, ভগবানর কৃপায় এবং রঞ্জনর নাঙে করিয়ার, রঞ্জনরে হাবিয়ে সহযোগিতা করতারা, নানা মাততারা। তো আমি লাইভ প্রচার করিয়ার, হাবিয়ে বিএমসি টিভি তো দেখতারাই, আর আকৌ অন্যান্য কিছু সংগঠন লাইভ করতারা। তো মি হাবিরে ধন্যবাদ জানিয়া আজিকার মোর বক্তব্য লিখুন। এবাকা মোর, হ্যাঁ, যুব কল্যাণতা ক্রীড়া সম্পাদক কাকা খানি বক্তব্য। তা সিলেটে যেবাকা আছিল, কোনো মানু আগই তারাং হেল্প আহান চেইলে তা কোনোদিন না না মাতেছে, মোর দেহা মতে। এমনকি তা নিজর রকত দিয়া এবং রকত দেকুরা কোনো যদি না থাইতারা, তাইলেও তা নিজে যোগাযোগ করিয়া, ইয়ে করিয়া, ইয়ে করিয়া, ধরিয়া নিয়া তার রকত হইল আনে। যেহান মানে আমি কোনোগর মাঝে তারও উজওয়ান না পাসি, যেহান মানে মাতিয়া খুব মাতানির মতো নাগই। আর এছাড়াও সমাজ বিরোধী যেতা আমার যে সমাজর জাতশত্রু, উতার বিরুদ্ধেও তা ইয়ে হইয়া দাঁড়াইল আনে। এছাড়াও তা আমার সমাজর বিভিন্ন ইয়ে দুষ্ত্রুটি ধরে আমার পথ গঠন করলো হান, যেহান মানে মাংকরে আমি মাতে নাইরার যে আমি কিগো হারাইলাং হান। যাই হোক, আজি এরে কর্মহানর মাধ্যমে আমি মাতে পারিয়ার যে তারে কতিহান বানা পাসি এবং কতিহান বানা পাইলা মানুয়ে এবং তার ইয়ে স্লিপে হাবিয়া করে আসিলা মানু আমি ভিডিও করে পাইরার। হান্তে উহানে ধন্যবাদ। হাবিয়ে রঞ্জনর কা বর মাগেদ্য যাতে তা হবা পথে গিয়া গোবিন্দ চরণে সেবা করিয়া থাকবা। ধন্যবাদ। নমস্কার, বিএমসি টিভিরে। মি হাবিরে কথা মাতুরিতা। ইন্ডিয়া বাংলার ভক্তবৃন্দ হাবিরে মাতুরি, মি রঞ্জন মামার কথা, তাই যেন বৈকুণ্ঠ ধাম প্রাপ্তি করুক, মানে আশীর্বাদ করিও। আমি আর কিত্তু না পারি। আমার হাবির প্রচেষ্টা, হাবির সহযোগিতা, সমাজর মানু হাবির সহযোগিতা করলা, আমার সামাজিক পালাহানাত হাবিরে আমি ধন্যবাদ জ্ঞাপন করিয়ার। নমস্কার। তো আজি আমার রঞ্জন দার শ্রাদ্ধ। রঞ্জন দা এমন মানু আগো আসলে তা সমাজর কা মাতিয়া যেপেইও তা একদম তৃণমূল পর্যায়ে সমাজকর্মী আগো তা, একদম রুট লেভেলেত্ত তা সমাজর কা মাতিয়া জানগো দেরগো। তা আমি আসলে তার এই অকাল প্রয়াণে বাংলাদেশ যুব কল্যাণ সমিতি, আমি শোকাহত অনেক। আজি তার দ্বিতীয় পালা উহান, যেহান আমার সমাজর পক্ষত্ত এবং আমি যুব কল্যাণ, আমি সার্বিকভাবে সহযোগিতা করিয়ার। আর এরে এই প্রথম পাউরি মণিপুরী সমাজে যে সমাজকর্মী আগর কা মাতিয়া সমাজর পক্ষেত্ত পালা আহান দেনা, এহান অনেক ডাঙর বিষয়, এহান হাব্বির কপালে এহান নার, হ্যাঁ, ভারত বাংলাদেশ মিলিয়া অনেক সম্মানের বিষয় আহান। তো আমি যুব কল্যাণ সহযোগিতায় আছি। ধন্যবাদ হাবিরে, হাবিয়ে আহা দিবা তার এরে শ্রাদ্ধ অনুষ্ঠান এহানাত। ধন্যবাদ ভূপেনদারে। তো গিরিগিথানি, আজিকার রঞ্জনর সরাধ, সারা বাংলাদেশর আমার সমাজর, সারা বাংলাদেশর অসংখ্য মানু আইছে।